بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަލްފާޟިލް އިބްރާހިމް މުޙައްމަދު ޞާލިޙް، ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް، ރައީސް މުޙައްމަދު ނަޝީދު، ވަޒީރުންގެ މަޖިލީހުގެ މެމްބަރުން، ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން، ކައުންސިލްތަކުގެ ރައީސުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދަކީ އާދަޔާ ޚިލާފު އުފާވެރި ދުވަހެއް. އެއީ ރާއްޖޭގެ ރައްޔިތުންގެ ވަރަށް މަތީ އިންސައްތައަކުން އެދެމުން އައި އެދުމެއް. ދިވެހިރާއްޖެ ލާމަރުކަޒީ ކޮށްލަދެއްވާށޭ. އެކަން ޤާނޫނީ އިމުގެ ތެރެއިން ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރެއްވި ޤާނޫނު ތަޞްދީޤު ކުރައްވާ، އޭގަ ސޮއިއަޅުއްވާ ރައްޔިތުންނަށް ހަދިޔާކުރެއްވި ދުވަސް. އަޅުގަނޑު ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ހޫނު މަރުޙަބާއަކާ ޝުކުރެއް މުނާސަބަތު ދަންނަވަން. އަޅުގަނޑާ ހަވާލުވެފަ މިއޮތީ ޚާރިޖީ ސިޔާސަތާ ކައުންސިލްގެ ދައުރު. މި ކަމާ ބެހޭ ގޮތުން އެއްޗެއް ދަންނަވައިދިނުމަށް. އެހެންވީމަ، އެންމެ ފުރަތަމަ އަޅުގަނޑު ދަންނަވާލެވޭތޯ ބަލާނަން، ޚާރިޖީ ސިޔާސަތަކީ ކޮބައިތޯ؟ ޚާރިޖީ ސިޔާސަތަކީ ދޭދޭ ގައުމުތަކުގެ މެދުގަ އެކުވެރިކަމާ އެކީގަ މަސައްކަތް ކުރުމުގެ ފުރުސަތު ހުޅުވާލުމަށް، އެ މަސައްކަތްތައް ތަރުތީބު ކުރުމަށް ދައުލަތްތަކުން ގެންގުޅޭ ސިޔާސަތަށް ދީފަ އޮންނަ ނަމެއް. އެއް ގައުމު އަނެއް ގައުމާ އޮންނަ ގުޅުން ކުރިއަށް ގެންދިއުމާ، ބައިނަލްއަޤްވާމީ މަސްރަހުގަ އެ ގައުމެއްގެ އެންމެ މަތީ މަސްލަހަތުތައް ހިމާޔަތްކޮށް ކުރިއަށް ގެންދެވޭނެ ވަސީލަތްތަކަށް ދީފަ އޮންނަ ނަމެއް. ރާއްޖޭގެ ޚާރިޖީ ސިޔާސަތުގެ އެންމެ މަތީ އަމާޒަކީ، ދިވެހިރާއްޖެ ޤާނޫނު އަސާސީގަ ކަނޑައެޅިފަ އޮތް ކަމެއް. އެ ޤާނޫނު އަސާސީގެ 115 ވަނަ މާއްދާގެ ރާގަ ބަޔާންކޮށްފަ މި އޮންނަނީ، ރާއްޖޭގެ މިނިވަންކަމާ ސަރަޙައްދުގެ ރައްކާތެރިކަން ދެމެހެއްޓުމާއެކު، ބައިނަލްއަޤްވާމީ މަސްރަހުގަ ރާއްޖޭ ޤައުމީ ސިޔާދަތަށް އިޙްތިރާމް އިތުރުކުރުމަށް. އެއީ، ޤާނޫނު އަސާސީގެ 115 ވަނަ މާއްދާގަ ރައީސުލްޖުމްހޫރިއްޔާ ހަވާލުކޮށްފައިވާ މަސައްކަތެއް، ވާޖިބެއް. އެއީ، ރާއްޖޭ ޚާރިޖީ ސިޔާސަތުގެ އެންމެ މަތީ މަސްލަހަތަކީ، ވާޖިބަކީ، މަސައްކަތަކީ. މިކަން ކޮށްއުޅެނީ ކިހިނެއްތޯ؟ ދުނިޔޭގެ އެހެން ޤައުމުތަކުގަވެސް މިކަން ކޮށްއުޅޭ ގޮތަކީ، އެހެން ޤައުމުތަކާ ގުޅުން ބަދަހިކުރުން، ބައިނަލްއަޤްވާމީ ޖަމްޢިއްޔާތަކުގަ ބައިވެރިވެ، އެ ޖަމްޢިއްޔާތަކުގެ މެމްބަރަކަށްވެ، ބައިނަލްއަޤްވާމީ މައިދާނުގަ އެ ޤައުމެއްގެ ދިދަ އުފުލާލުން، އަދި ބައިނަލްއަޤްވާމީ މުޢާހަދާތަކުގަ ބައިވެރިވެ، އެއީ ބައިނަލްއަޤްވާމީ މުޖްތަމަޢު ގަބޫލުކުރާ އުސޫލުތައް ގަބޫލުކުރާ ޤައުމެއް ގޮތުގަ ސާބިތުވެގެން ދިޔުން. ދިވެހިރާއްޖެއަށް 1965 ވަނަ އަހަރު މިނިވަންކަން ލިބުނީމަ، ދިވެހި ދައުލަތުން އެންމެ ފުރަތަމަ އޭރުގެ ވެރިން ކުރެއްވި ކަމަކީ، އަލިފް ދާލް މަޖިލީހުގަ ބައިވެރިވުމަށް އެދުން. އެހެން ނަމަވެސް، ތީގެ ތެރެއިން ވަރަށް ގިނަ ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ، ދިވެހިރާއްޖެ އަލިފް ދާލް މަޖިލީހުގަ ބައިވެރިވުމަށް 1965 ވަނަ އަހަރު އެދުނީމަ، އަލިފް ދާލުގެ ސަލާމަތީ މަޖިލީހުގަ ހިނގި ބަހުސްގަ ދިވެހިރާއްޖެއަށް އަލިފް ދާލުގެ މެމްބަރުކަން ނުދިނުމަށް ބައެއް ގައުމުތަކުން ވަކާލާތު ކުރި. އެ ވަކާލާތު ކުރި ގައުމުތަކުން ބުނަމުން ގެންދިޔައީ، ދިވެހިރާއްޖެ ފަދަ މީސްކޮޅު މަދު، ވަސީލަތްތައް މަދު، ކުޑަ ގައުމަކަށް ބައިނަލްއަޤްވާމީ ގޮތުން އަދާކުރަންޖެހޭ ވާޖިބުތައް އަދައެއް ނުކުރެވޭނެ. މަސްއޫލިއްޔަތު އަދައެއް ނުކުރެވޭނެ. އެހެންވީމަ، މިފަދަ ކުޑަ ގައުމުތައް އޮންނަން ޖެހޭނީ ކޮންމެސް ބޮޑު ގައުމެއްގެ ބެލުމުގެ ދަށުގައި. އެހެން ނަމަވެސް، އިނގިރޭސި ވިލާތާ، އެމެރިކާޔާ މިފަދަ ގައުމުތަކުގެ ހިތްވަރާއެކު، ތާއީދާއެކު، ދިވެހިރާއްޖެ އަލިފް ދާލުގެ މަޖިލީހަށް 1965 ވަނަ އަހަރު ވެއްދި. އަދި އޭގެ ސަބަބެއް ނަތީޖާއަކަށް ވީ، ދިވެހިރާއްޖެ ފަދަ ކުދި އެތައް ޤައުމަކަށް މަގުފަހިވެގެން ދިޔުން. ދިވެހިރާއްޖެއަކީ މިއަދު އަލިފް ދާލު މަޖިލިސްގެ އިތުރުން، އިސްލާމިކް ކޮންފަރެންސާ، ނޮން އެލައިން މޫވްމަންޓާ، އިރާދަކުރެއްވިޔާ މިއަންނަ އަހަރުގެ ކުރީކޮޅުން ފެށިގެން އަނެއްކާވެސް ކޮމަންވެލްތާ، ސައުތް އޭޝިއާ ރީޖަނަލް ކޯޕަރޭޝަންއާ، އިންޑިއަން އޯޝަން ރީޖަންގެ ކަނޑާ ބެހޭ ޖަމްޢިއްޔާގެ މެމްބަރުކަމާ، މިހެން ގޮސް އެތައް ޖަމްޢިއްޔާތަކެއްގެ މެމްބަރެއް. ދުނިޔޭގެ 193 ގައުމުގެ ތެރެއިން މިއަދާ ހަމަޔަށް 172 ޤައުމާއެކު ދިވެހިރާއްޖެ ވަނީ ބައިނަލްއަޤްވާމީ ގޮތުން ޑިޕްލޮމެޓިކް ގުޅުން ގާއިމް ކޮށްފަ. މިދިޔަ އަހަރުގެ ތެރޭގަ ރައީސް އިބްރާހިމް ޞާލިޙުގެ ސަރުކާރުގެ މި ވޭތުވެދިޔަ އަހަރުގެ ތެރޭގަ އިތުރު ދެ ގައުމަކާއެކު މިހާރު ވަނީ ޑިޕްލޮމެޓިކް ގުޅުން ގާއިމް ކުރެވިފަ. އަދި އިރާދަކުރެއްވިޔާ ރައީސް ސޯލިހުގެ މި ބާކީ މިއޮތް 4 އަހަރު ދުވަހު ތެރޭގަ މިހާރު ޑިޕްލޮމެޓިކް ގުޅުން ގާއިމް ނުކުރެވި އޮތް 21 ގައުމުގެ ތެރެއިން ބައިނަލްއަޤްވާމީ އުސޫލުތަކަށް ބޯ ލަނބާ، އެ އުސޫލުތައް ގަބޫލުކުރާ، ދިވެހިރާއްޖެއާއެކު ރަޙްމަތްތެރިކަމުގެ ގުޅުން ގާއިމްކޮށް ކުރިއަށްދާން ތިބި ހުރިހާ ގައުމަކާއެކު ގުޅުން ގާއިމްކުރުމުގެ މަސައްކަތް ރައީސް ސޯލިހުގެ ސަރުކާރުގެ ފަރާތްޕުޅުން ކުރިއަށް ގެންދަވާނެ. މިދިޔަ އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް އިތުރު ހަތަރު ގައުމަކާއެކު ވިސާ ވޭވަ އެގްރިމެންޓް ކުރެވިފައިވޭ. ރައީސް ސޯލިހުގެ ސަރުކާރުގެ މި ވޭތުވެދިޔަ އެއް އަހަރު ދުވަހުގެ ތެރޭގަ ހިލޭ އެހީގެ ގޮތުގަ 3.2 ބިލިއަން ޑޮލަރުގެ ހިލޭ އެހީ ދިވެހި ސަރުކާރަށް ބޭރުގެ ފަރާތްތަކުން ލިބިފައިވޭ. 3.2 ބިލިއަން ރުފިޔާ ކަމަށް ފިނޭންސް މިނިސްޓަރ ވިދާޅުވެއްޖެ. އެމަނިކުފާނާ އަޅުގަނޑަކީ ހިސާބު އަކުރުގެ ގޮތުން އެއްގޮތަކަށް ވެސް ދުވަހަކު ވެސް ޚިޔާލު ތަފާތުވާނެ ބޭފުޅެއް ނޫން. އެހެން ފިނޭންސް މިނިސްޓަރ ރުފިޔާ ވިދާޅުވާއިރަށް އަޅުގަނޑު ބަދަލުކޮށްލާނަން 3.2 ބިލިއަން ރުފިޔާ. 3.2 ބިލިއަން ރުފިޔާ މިދިޔަ އަހަރުގެ ތެރޭގަ ލިބުނީމަ، އަޅުގަނޑުގެ ފުރަތަމަ މަސައްކަތަކަށްވީ، މި ވޭތުވެދިޔަ 5 އަހަރު ރައީސް ޔާމީނުގެ ސަރުކާރުގަ ލިބުނީ ކިހާވަރެއްތޯ ބަލާލުން. 5 އަހަރު ތެރޭގަ ލިބުނީ 1.9 ބިލިއަން ރުފިޔާ. ކޮންމެ ވާހަކައެއް ދެއްކިޔަސް މިދިޔަ އެއް އަހަރު ތެރޭގަ ވެސް އެއަށްވުރެ ގިނަ ފައިސާ ރައީސް އިބްރާހިމް ސޯލިހުގެ ސަރުކާރުގަ ހޯއްދަވައިފި. ލާމަރުކަޒީއާ ދިމާލަށް އަޅުގަނޑުމެން މިސްރާބު ޖަހާ މިއަދު ލާމަރުކަޒީ ކޮށްލައިގެން ދާއިރު، އުފެދޭ ސުވާލަކީ ދުނިޔޭގެ ގައުމުތައް ލާމަރުކަޒީ ގޮތުން ހިންގާއިރު، ޚާރިޖީ ސިޔާސަތުގެ ކަންތައް ގެންދަނީ ކިހިނެއްތޯ؟ ދުނިޔޭގެ ނިޒާމުގެ ތެރޭގަ ދެވައްތަރަކަށް ގައުމުތައް ބެހިފައިވަނީ، ފެޑެރަލް ނިޒާމަށް ހިނގާ ގައުމުތަކާ ޔުނިޓަރީ ދައުލަތްތަކާ. ފެޑެރަލް ގައުމުތަކުގެ ތެރޭގަ އެމެރިކާ، އަޅުގަނޑުމެންގެ އަވަށްޓެރި އިންޑިއާ، މިހެން ގޮސް ބައިވަރު ގައުމުތައް މިހިރީ، ސްވިޓްޒަލެންޑް. ޔުނިޓަރީ ދައުލަތްތަކުގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ގާތުގަ ހުރި ބައެއް ގައުމުތަކާ މި ތަފާތު ގައުމުތައް ޔުނިޓަރީ ދައުލަތްތަކުގެ ތެރޭގަ ސްރީލަންކާ، ޑެންމާކް، އައިސްލެންޑް، ނިއުޒިލެންޑް އަދި އަޅުގަނޑުމެން މި ދިވެހިރާއްޖެ ހިމެނޭ. މި ދެވައްތަރަށް ގައުމުތައް ހިންގިޔަސް، ޚާރިޖީ ސިޔާސަތާ ޖެހުނީމަ، ޔުނިޓަރީއަށް ވިޔަސް، ފެޑެރަލްއަށް ވިޔަސް، ޚާރިޖީ ސިޔާސަތު ކަނޑައެޅުމުގެ ބާރު މި އޮންނަނީ މައި ސަރުކާރަށް އެކަނި. އެހެންވީމަ، ކޮންމެ ނިޒާމެއްގެ ތެރޭގަ ވެސް އެކަން ހިނގައިގެން ދަނީ އެހެން. ދިވެހިރާއްޖޭގަ ޚާރިޖީ ސިޔާސަތު ކަނޑައެޅުމުގެ ބާރު ޤާނޫނު އަސާސީގެ 115 ވަނަ މާއްދާގެ މީމުގެ ދަށުން ހަވާލުކޮށްފައިވަނީ ރައީސުލްޖުމްހޫރިއްޔާ. އެ މުތުލަޤަށް ރައީސުލްޖުމްހޫރިއްޔާ ޤާނޫނު އަސާސީން ދީފައިވާ ބާރެއް. އަދި ޒަމާނުއްސުރެ ރާއްޖޭގަ އެކަން ހިނގަމުން އައިސްވެސް އެއްގޮތް. ދެން އަޅުގަނޑުމެންގެ ސުވާލެއް ކޮށްލެވިދާނެ، ކީއްވެގެންތޯ މައި ސަރުކާރަށް ޚާރިޖީ ސިޔާސަތު ކަނޑައެޅުމުގެ ބާރު ދުނިޔޭގެ ހުރިހާ ގައުމުތަކެއްގަސް ދީފަ މި އޮންނަނީ؟ އެއީ، ޚާރިޖީ ސިޔާސަތަކީ ހަގީގަތުގަ ކޮންމެ ގައުމެއްގެ ވެސް ފުރަތަމަ ލައިން އޮފް ޑިފެންސް. ހަތިޔާރާ ހަމަޔަށް، ޑިފެންސް މިނިސްޓަރ މާރިޔާ އަޙްމަދު ދީދީއާ ހަމަޔަށް ދާނީ ޑިޕްލޮމެޓިކް ކަންތައްތައް ފެއިލްވީމަ. އެހެންވީމަ، އެއްވެސް ހާލަތެއްގަ ދިފާއީ މައްސަލަތަކާ ޚާރިޖީ މައްސަލަތައް ތަފާތު ގޮތްގޮތަށް ތަފާތު އަޑުތަކުން ވާހަކަ ދެކެވި ފެނުމުގެ ފުރުސަތު ނުދިނުމަށްޓަކާ ދުނިޔޭގެ ހުރިހާ ގައުމެއްގަވެސް ޚާރިޖީ ސިޔާސަތާ ދިފާއީ ކަންތައްތައް މި އޮންނަނީ މައި ސަރުކާރުގެ ބެލުމުގެ ދަށުގަ. އެގޮތުން ރާއްޖޭގެ ޤާނޫނު އަސާސީގެ 115 ވަނަ މާއްދާގެ މީމުގަވެސް އެ ވާހަކަ މިގޮތަށް ލިޔެފަ މިއޮތީ. ދުނިޔޭގެ ބައެއް ގައުމުތަކުގަ ޚާރިޖީ ސިޔާސަތުގަ ބޭރުގެ ފަރާތްތަކާ ގުޅިގެން ޤާނޫނުގަ ކަނޑައެޅިފައިވާ ފަރާތުން ނޫން އެހެން ފަރާތަކުން މަސައްކަތް ކުރުން، ވާހަކަ ދެއްކުން ނުވަތަ މުއާމަލާތް ކުރުން އެ ޤާނޫނީ ކުށެއް. 1799 ވަނަ އަހަރު އެމެރިކާގަ ފާސްކޮށްފަ އޮންނަ ލޯގަން އެކްޓް، އެ އެކްޓުގެ ދަށުން އެމެރިކާގެ އެއްވެސް މީހަކަށް، އެމެރިކާގެ ރައީސާ ސްޓޭޓް ޑިޕާޓްމަންޓް ފިޔަވާ އެހެން އެއްވެސް ފަރާތަކުން ރައީސްގެ ހުއްދަ ލިބިގެން ނޫނިއްޔާ، ޚާރިޖީ ސިޔާސަތާ ބެހޭ ކަމެއް ކޮށްފިއްޔާ، އެ ޖަލު ހުކުމެއް އަންނަ ވަރުގެ ކުށެއް ކަމުގަ ކަނޑައަޅާފަ ވަނީ. އަދި ދުނިޔޭގެ ވަރަށް ގިނަ ގައުމުތަކުގަވެސް އެގޮތަށް އެކަން ކޮށްފަ ވަނީ. ލާމަރުކަޒީ ވެގެން ދާ ދުވަހެއްގަ، ޖަލްސާއެއްގަ އަޅުގަނޑަށް މި ދަންނަވަން ޖެހިފަ މިއޮތީ، ދައުލަތުގެ އެއްކަމެއް އެ ޚާރިޖީ ސިޔާސަތު އެއީ މަރުކަޒީ ވެގެން ދާ ކަމެއް ނޫނޭ. އެއީ ރައީސުލްޖުމްހޫރިއްޔާ ޤާނޫނު އަސާސީން ހަވާލުކޮށްފައި ވަކި ބާރެކޭ. އެހެންވީމަ، އެކަމުގަ އަޅުގަނޑުމެން މި ވިސްނަން ޖެހެނީ ދިވެހިރާއްޖޭގެ ސިޔާދަތާ މިނިވަންކަމާ، ދިވެހިރާއްޖޭގެ ޚާރިޖީ ކަންތައްތަކުގެ މައްޗަށް ބިނާވެފަ މިފަދަ ކަންތައްތައް ހުރުމާއެކު، ރާއްޖޭގެ ސަލާމަތަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ކަނޑައަޅުއްވާ ގޮތެއްގެ މަތިން ނޫން ގޮތަކަށް ބޭރުގެ ގައުމުތަކާއެކު ކައުންސިލްތަކުން މުއާމަލާތް ކުރެއްވުން އެއީ ރާއްޖޭގެ މިނިވަންކަމަށްވެސް، ރާއްޖޭގެ ސަލާމަތަށްވެސް ހުރި ނުރައްކަލެއް ކަމުގަ ވެގެންދާނެ. އެހެން ނަމަވެސް، ކައުންސިލްތަކަށް އެހީ އެބަ ބޭނުންވޭ. މަޝްރޫޢުތައް ހިންގަން އެބަ ޖެހޭ. އެކަންތައްތައް ހިންގާނީ ކިހިނެއްތޯ؟ އެކަންތައްތައް ހިންގާނީ ތަރުތީބު ވެފައިވާ ނިޒާމެއްގެ ދަށުން ސަރުކާރު މެދުވެރި ކުރައްވައިގެން. އެ ނިޒާމުގަ ހިމެނިގެން ދާނީ ސަރުކާރުން ކަނޑައަޅުއްވާފަ މިވާ ހުރިހާ ބޭފުޅުންނާ މަޝްވަރާ ކުރައްވައިގެން ކަނޑައަޅުއްވާފަ މިވާ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭނުގަ ހިމެނޭ ކަންތައްތައް ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހުގެ ހުއްދަޔަކާ އެކު މިނިސްޓްރީ އޮފް ފޮރިން އެފެއާޒަށް އެއިޑް ކޯޑިނޭޝަން ކޮމިޓީއާ ހަމަޔަށް އައިމަ، އެ އެއިޑް ކޯޑިނޭޝަން ކޮމިޓީގެ ފަރާތުން ބޭރުގެ ފަރާތްތަކަށް ހުށަހަޅައިގެން ކައުންސިލްތަކަށް ބޭނުންވާ އެހީތެރިކަން ހޯދުމުގެ މަސައްކަތް މިނިސްޓްރީ އޮފް ފޮރިން އެފެއާޒްގެ އިކޮނޮމިކް ޑިޕާޓްމަންޓުން ކުރަމުން ގެންދާނެ. އެކަން ތަރުތީބު ކުރުމުގެ މަސައްކަތް މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ މި ޤާނޫނު ތަޞްދީޤު ކުރެއްވުމާއެކު އަޅުގަނޑުމެންގެ މިނިސްޓްރީގަ މިހާރު ވަނީ ކުރެވިފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުން އެއިޑް ކޯޑިނޭޝަންގެ ކަންތައްތަކާ ބެހޭ ގޮތުން ދެ ދުވަހެއްގެ ތެރޭގަ ދެންނެވުމެއް ނެރުއްވާ ސަރުކާރުގެ އެކަން ތަރުތީބުވެފައިވާ ގޮތް އިޢުލާން ކުރައްވާނެ. މިއަދު އަޅުގަނޑުމެން މި ފަށާ ހަގީގީ މަސައްކަތް ދައުރު އެއީ ލާމަރުކަޒީ ރާއްޖެއަށް ދިވެހިރާއްޖޭގެ ރައްޔިތުން ގޮވައިގެން މި ފަށާ ދައުރު މި މަސައްކަތް އެއީ ކާމިޔާބު މަސައްކަތެއް ކަމުގަ ވެގެންދާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އަޅުގަނޑުގެ އެބައޮތް. މިދިޔަ ލޯކަލް ކައުންސިލް އިންތިޚާބުގަ ރަށްރަށަށް އަރާ ރައްޔިތުންނާ ބައްދަލުކޮށް، ރައްޔިތުންގެ އަޑު އަޅުގަނޑު އެހިއިރު، ލިބުނު މެސެޖު މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ ހަގީގަތުގައި ހައްދަވައިދެއްވި. ލޯކަލް ކައުންސިލް އިންތިޚާބުގެ ދެން އޮތް ބުރަށް ރަށްރަށަށް ގޮސް ރައްޔިތުންނާ ބައްދަލުވާއިރު، އަޅުގަނޑުމެންގެ މެސެޖަކަށް މިއޮތީ، އަޅުގަނޑުމެން މި ސަރުކާރުން ރައީސުލްޖުމްހޫރިއްޔާ ވެވަޑައިގެންނެވި ވައުދު، އެމްޑީޕީން ވި ވައުދު މިއޮތީ ރައްޔިތުންނާ ހަމަޔަށް ގެނެސްދީފައޭ. މަސްއޫލިއްޔަތުތައް އަންނާނީ، ވާޖިބުތައް އަންނާނީ ބޮޑެތި ބުރަތަކާ އެކީގަ. އެހެންވީމަ، ކުރިއަށް އޮތް ލޯކަލް ކައުންސިލް އިންތިޚާބުގަ ކަމަށް އެކަށީގެންވާ ބޭފުޅުން އެ މަގާމްތަކަށް އިންތިޚާބު ކުރެވުމަށް އަޅުގަނޑު ރާއްޖޭގެ ރައްޔިތުންގެ އަރިހުން އެދެން. އަދި ރައީސުލްޖުމްހޫރިއްޔާސް ވިދާޅުވި ފަދައިން، ކައުންސިލްތަކަށް އިންތިޚާބު ކުރައްވާ ބޭފުޅުންނަކީ ލާމަރުކަޒީ އުސޫލު ޤަބޫލުފުޅު ކުރައްވާ، އެ ގޮތް އެއީ ރަނގަޅު ގޮތްކަމަށް ދެކެވަޑައިގަންނަވައިގެން ރައްޔިތުންނަށް ޚިދްމަތް ކުރައްވާނެ ބޭފުޅުން ކަމުގަ ވޯޓް ލައްވާ ބޭފުޅުން އެގޮތަށް ކަން ކުރެއްވުމަށް އެދެން. އަޅުގަނޑު ވާހަކަ މިހާރުވެސް މާބޮޑަށް ދިގުވެއްޖެ. އެހެން ނަމަވެސް، ފޮރިން މިނިސްޓްރީގެ ފަރާތުން ރައީސުލްޖުމްހޫރިއްޔާގެ ފަރާތްޕުޅުން ޚާރިޖީ ސިޔާސަތު ހިންގުމުގަ ކައުންސިލްތަކަށް ދެވެން ހުރިހާ އެހީތެރިކަމެއް ދެމުން ގެންދާނެ ކަމުގެ ޔަގީންކަން ތިބޭފުޅުންނަށް އަރުވަމުން އަޅުގަނޑު ވާހަކަ ނިންމާލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.